애들 데리고 오겠습니다. 우와! 우와! 사이즈가 애매하네. 자, 그냥 이렇게 써버릴까? 조심해라. 튄다. 잘 된 것 같은데.
그 지인 중에 이제 한 분께서 이거랑 밑에 까는 매트도 빌려주시더라고요. 깨끗하게 쓰고 반납하겠습니다. 왠지 느낌 다 붙어질 것 같아. 두 개가 붙어집니다. 아침 6시쯤에 21도까지 떨어지긴다고 되어 있습니다. 오늘 제가 좋아하는 페퍼민트. 가다가 발을 실어서 보더니 지퍼가 뜯어져 있었네. 자다가 몸부림은 안 치는 걸로 하겠습니다. 저는 다시 자도록 하겠습니다. 근데 제가 한 30분 전부터 깼거든요. 지금 계속 이상하게 어디서 여자 목소리가 쳤거든요. 좀 여자 목소리가 통화하는 건지. 지금 이거 카메라를 두 번째 켜는 건데 켜니까 안 들리고 또 카메라를 켜니까 또 여자 목소리가 안 들리고. 이 목소리 때문에 좀 깬 것 같아요. 이렇게 춥게 자니까 이렇게 좀 민감한 것 같아. 소리에 바깥에 이렇게 일어나는 소리들 이런 것들이 좀 많이 민감한 것 같아. 그래도 한번 더 챙겨보도록 하겠습니다. 아무래도 오늘 잠은 다 잔 것 같습니다.